Namaskaram, welcome viewers to TSAT Nipuna live program, and today we have a exclusive presentation and interactive session by our two eminent speakers, Vanaja Madangaru. She is a senior journalist, and we have also psychologist Dr. Vishesh Garu with us to interact with us. So on today's topic is students' role in gender equality, and this is a subject related to gender sensitization. So to start, I would like to just ask sir and ma'am today, they are here to talk about gender equality and how, what is the role of the students in gender equality. So before I start, I would like to let you know, we have two eminent speakers. As I already mentioned, we have a psychologist who is also a neuro all international association for neuro linguistics, and we have Vanaja ma'am. She is a senior journalist and a prestigious award winner, and also so women activist. I think they are apt here to present this topic today. Welcome both of you. Thank you. And sir, ippudunna kramamlo we have man is a social being, as per Aristotle says that man is a social being. Before man is a social being, I really in a dilemma whether before reaching to that point, as today's man is a really a man, I really doubt, because he lost his essence and he has lost his identity. Why I say this? Because there is no humaneness in him. So before becoming a social being, man has to be a human being. So in this context, I just would like to throw a little light on what is the role of a student in this present context. Manandarki baga telusu ippudu nenu maatladaboye anshram enti annadi, it's about a social elements which are really geared up in the society and which are becoming a challenging to each and every one, and it's not only a threat to a women, it's a threat to the entire peace in the world. So in this context, I wanted to know from both of you, India in its constitution, it has drafted clearly about many rights of a human being, which is about equality. And when Indian constitution drafted about equality, different rights, about equal opportunities, equal expression of speech and each and every aspects, ainappudiki kuda మనకి ఎందుకు ఈరోజు ఈ ఈక్వాలిటీని ఉన్నప్పటికీ కూడా మనకి కొంచెం పాజిటివ్ డిస్క్రిమినేషన్ అందులో మెన్షన్ చేశారు మనకి? ఎందుకంటే ఎక్కడైనా సరే ఈక్వాలిటీ అనేది మనం మాట్లాడుతున్నాము, ఈక్వాలిటీ అమంగ్ అన్ఈక్వల్స్ నెవర్ అచీవబుల్. సో ఈ క్రమంలో ఈక్విటీ అనేది ఒకటే పాసిబుల్. సో ఇలాంటి ఒక నేపథ్యంలో ఇప్పుడు మన అండర్స్టాండింగ్ అంటే కాన్స్టిట్యూషన్ రైట్స్ కానివ్వండి, అవన్నీ ఇంప్లిమెంట్ సరిగ్గా అవ్వకపోవడం వల్ల ఇలాంటి ఒక ఛాలెంజ్ మనం ఈరోజు ఫేస్ చేస్తున్నామా? లేదంటే మనకి ఇంకొకటి, ఈ రీసెంట్గా వచ్చిన డెవలప్మెంట్స్లో కంపల్సరీ ఎడ్యుకేషన్ అని చెప్తున్నాం, అండ్ ఇట్స్ అ మ్యాండేటరీ ఆన్ పార్ట్ ఆఫ్ ఎవ్రీ ఇండివిజువల్ టు గెట్ ద ఎడ్యుకేషన్ అట్లీస్ట్ అప్ టు 14 ఇయర్స్ ఆఫ్ ఏజ్. ఆ ఏజ్లో ఆ 14 ఇయర్స్ ఆఫ్ నిర్బంధ విద్య ఏదైతే ఉందో అది 100% ఇంప్లిమెంట్ అవుతుందా? అది అవ్వకపోవడం వల్లనే కావచ్చా ఇలాంటి ఒక మనం సోషల్ యాంటీ సోషల్ ఎలిమెంట్స్ చూస్తున్నాం? సో ఏమై ఉంటుంది, వాట్ ఈస్ ద క్రక్స్ ఆఫ్ దిస్ అండ్ వేర్ ద హూస్ రోల్ ఈస్ వెరీ ఇంపార్టెంట్ ఆన్ దిస్? సో యూ వాంట్ మీ టు స్టార్ట్? Yes. ఓకే, థ్యాంక్ యూ. సో యా, పెద్ద వైడ్ క్వశ్చన్ ఒకటి ఓపెన్గా మీరు వేశారు. యా, ఫస్ట్ ఆఫ్ ఆల్ ఓకే, విల్ గో విత్ ద కాన్స్టిట్యూషన్. సో కాన్స్టిట్యూషన్ ఈజ్ సంథింగ్, ఏ దేశానికైనా కూడా కాన్స్టిట్యూషన్ ఈజ్ ద వన్ మేనిఫెస్టో లాంటిది. సో ఈ ప్రజలు ఏం ఆపరేట్ చేసినా ఈ దేశం కాన్స్టిట్యూషన్ పట్టుకొని ఆపరేట్ చేయాలి. బట్ ఇండియా లాంటి దేశంలో మనకు ఎక్స్ట్రీమ్ రైట్ నుంచి ఎక్స్ట్రీమ్ లెఫ్ట్ దాకా మనకు చాలా రకాల ఐడియాలజీస్ ఉన్నాయి. బట్ ఏది ఉన్నప్పటికీ కూడా ఎట్ ద ఎండ్ ఆఫ్ ద డే వాట్ మ్యాటర్స్ ఈజ్ కాన్స్టిట్యూషన్. కాన్స్టిట్యూషన్ ఏం చెప్తుంది మనకు? కాన్స్టిట్యూషన్లో జెండర్, క్రీడ్, రేస్ ఏమీ లేకుండా మనుషులందరూ ఈక్వల్. బట్ సిన్స్ దేర్ ఆర్ ఇన్ఈక్వాలిటీస్ ఇన్ ద సొసైటీ, దేర్ షుడ్ బి సమ్ పాజిటివ్, యాజ్ యూ సెడ్, షుడ్ బి పాజిటివ్ డిస్క్రిమినేషన్. దిస్ ఇస్ వాట్ ఈస్ సెడ్.
ద ప్రాబ్లమ్ ఈస్ దాట్ మనకు నిజానికి మన దేశంలో జరుగుతున్నది ఏంటంటే కాన్స్టిట్యూషనల్ డెత్ ఆఫ్ కాన్స్టిట్యూషనల్ స్పిరిట్. ఇవాళ ఎవరు కూడా కాన్స్టిట్యూషన్ ఫాలో అవుదామని అనుకోకపోవడమే పెద్ద సమస్య. ఎవరికి వాళ్ళకి వాళ్ళ భావజాలమే ముఖ్యం అనుకుంటున్నారు. అంటే ఎప్పుడు కూడా మనకు ల్యాండ్ ఆఫ్ ద లా అంటాము, టెరిటోరియస్ లాస్ అంటాము. నీకు 10 రకాల లాస్ ఉన్నప్పుడు టెరిటోరియల్ లా అన్నిటికంటే పైకి రావాలి. సో వాటన్నిటికంటే పైన ఉండేది కాన్స్టిట్యూషన్. అది చాలామంది మర్చిపోయి ఇక్కడే ఆపరేట్ చేస్తుంటారు. చాలా లోయర్ లెవెల్లో వాళ్ళ భావజాలాలను పట్టుకొని ఆపరేట్ చేస్తుంటారు. సో ఈ భావజాలాలతో సమస్య ఏంటంటే మనకు యాక్చువల్గా కాన్స్టిట్యూషన్ ఏం చెప్పింది, భారతదేశంలో ఒక సైంటిఫిక్ విగర్ని పెంచాలి. అంటే ప్రజల్లో సైంటిఫిక్ విగర్ని పెంచాలి, ఎస్పెషల్లీ యూనివర్సిటీస్లో పెంచాలి, కాలేజీల్లో పెంచాలి. ఎందుకంటే విద్యార్థులే రేపు మనకు భవిష్యత్తుని నిర్ణయించేవాళ్ళని. నిజానికి భవిష్యత్తు నిర్ణయించట్లేదు, అది వర్తమానమే. మనం అది అర్థం చేసుకోవాలి, అది అక్కడ నుంచి వెనక్కి రావాల్సిన అవసరం కూడా ఉంది. బట్ ఈ కాన్స్టిట్యూషనల్ స్పిరిట్ అనేది మనం నేర్చుకోకపోవటం, అంటే అసలు మన కాన్స్టిట్యూషన్ని గౌరవించాలనుకోవటం, కాన్స్టిట్యూషన్ చదువుకోవటం, దాని స్పిరిట్ని అర్థం చేసుకోవటం, దాని ప్రకారం ఆపరేట్ చేయాలనుకోవటం అనేది సొసైటీలో పూర్తిగా పోయింది. ఎంతసేపటికి నా భావజాలం ఏంటి, నా గ్రూప్ భావజాలం ఏంటి అనే దాన్ని బట్టి ఆపరేట్ చేయటం అనేది బిగ్గర్ ఇష్యూ. సో ఆఫ్ కోర్స్ వీ హ్యావ్ టు, మనం తప్పనిసరిగా కాన్స్టిట్యూషన్ ప్రమోట్ చేయాలి. కాన్స్టిట్యూషన్ ఇవాళ ఏం చెప్పింది, కాన్స్టిట్యూషన్ స్పిరిట్ ఏంటి, ఇవాళ పిల్లలందరూ నేర్చుకోవాలి. నేర్చుకున్నప్పుడు మాత్రమే వాళ్ళకి అర్థమవుతుంది మనం వీఆర్ ఆపరేటింగ్ అండర్ కాన్స్టిట్యూషన్. అది చాలాసార్లు మర్చిపోతారు. ప్రాబ్లం ఏంటంటే అందరూ మర్చిపోతారు, దాన్ని ఇంప్లిమెంట్ చేయవలసిన వాళ్ళు మర్చిపోతున్నారు, రాజకీయ నాయకులు మర్చిపోతున్నారు, జనం ఎలాగూ మర్చిపోతున్నారు. ఐ థింక్ దట్స్ వేర్ ఇట్ షుడ్ స్టార్ట్. సో ఇంకొకటి, ఎందుకు ఇట్లా అవుతుంది, మీరు మేనేజర్ సోషల్ యానిమల్ అది యాక్చువల్గా, రైట్? సో ఎందుకు ఇట్లా జరుగుతుందని మనం అట్ ద సేమ్ టైం అసలు, అంటే ఇలాంటివి జరుగుతున్నప్పుడు ఐ నో మీరు ఏ సందర్భంలో మాట్లాడుతున్నారని నేను చెప్పగలను. ఎందుకంటే ఇంత దారుణమైన అత్యాచారాలు జరుగుతున్నప్పుడు మగవాడు ఎందుకు ఇట్లా మారాడని మనం ఒకటి గుర్తుపెట్టుకోవాలి. ఇప్పటికీ ప్రపంచంలో 90% మంది మంచివాళ్ళే. మన చుట్టూ ఉన్న పురుషుల్లో కూడా 90% మంచివాళ్ళే. 1% సమస్య. ఈ 10% మాత్రమే ఒక దారుణమైన భావజాలాన్ని ప్రచారం చేసేవాళ్ళు. ఇందులో 1% పర్వర్స్ మనం గుర్తుపెట్టుకోవాలంటే, భారతదేశంలో 1% పురుషుల్లో పర్వర్షన్ ఉంటే, 1% పురుషుల్లో పర్వర్షన్ ఉంటే అది ఎంతకి ట్రాన్స్లేట్ అవుతుందో చెప్తాను. 140 కోట్ల మంది మనం, అంటే 70 కోట్ల మంది పురుషులు ఉన్నారు. అంటే 1% పర్వర్స్ ఉంటే 7 కోట్ల మంది పర్వర్స్ ఉంటారు, విచ్ ఈస్ సారీ 70 లక్షల మంది పర్వర్స్ ఉంటారు. కైండ్ ఆఫ్ క్రిటికల్ మాస్ యూఆర్ టాకింగ్. సో 70 లక్షల మంది పర్వర్స్ ఉన్నారు అంటే దేశంలో, నేను ఊరికి ఒక హైపోథిసిస్ చెప్తున్నాను, నేను ఉన్నారంటే అది చాలా ప్రమాదం. 70 లక్షలు కూడా చాలా ప్రమాదం, రైట్? కాబట్టి మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, ఇలాంటివి జరిగినప్పుడు మనకు న్యాచురల్గా అనిపిస్తుంది, మన చుట్టూ ఉన్న వాళ్ళ పురుషుల్ని కూడా, మన రోజు మాట్లాడే కొలీగ్తో కూడా, రోజు కాఫీ తాగే కొలీగ్ని చూసి కూడా భయపడతాం మనం. అది ఉంటుంది కానీ, బట్ అట్ ద సేమ్ టైం అర్థం చేసుకోవాల్సింది ఏంటంటే, మనం అందరం ఇంకా స్టిల్ వీఆర్ అలైవ్ అంటే చుట్టూ అంత దారుణంగా లేదు అని. కానీ ఇక్కడ సమస్య ఏంటంటే, మంచివాళ్ళ మౌనం. ఈ 90% మందిగా ఉన్న పురుషులు బాధ్యత తీసుకోకపోవటం. అంటే మేము అలా కాదు కదా, నాట్ ఎవ్రీ మ్యాన్ అని అంటున్నారు, రైట్? నాట్ ఎవ్రీ మ్యాన్ అన్నప్పుడు అందరు పురుషులు అలాంటి వాళ్ళు కాదు, డెఫినెట్గా నేను ఒప్పుకుంటాను. నువ్వు కానప్పుడు నువ్వు బాధ్యత తీసుకోవాలి. నీ చుట్టూ ఉన్నదానికి నువ్వు ఒక బాధ్యత తీసుకోవాల్సిన అవసరం ఉంది. అంటే ఒక మాట ఉంది కదా, నేరం అధికారమై రాజ్యం వెళ్తుంటే చూస్తూ ఊరుకున్న ప్రతివాడు అన్నట్టుగా. సో అటువంటి ఒక దారుణమైన సంస్కృతి మన చుట్టూ ఉన్నప్పుడు మంచివాళ్ళుగా ఉన్న పురుషులు ఏం చేస్తున్నారు అనేది పెద్ద ప్రశ్న. సో దట్స్ వేర్ ది స్టూడెంట్ కమ్ ఇవాళ ఇంటూ రోల్. ఇవాళ ఈ పిల్లలు ఉన్నారు కదా, ఇవాళ మనకు ఇంకొక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే, భారతదేశంలో 40% మంది, ఎగ్జాక్ట్లీ చెప్పాలంటే 39.something, అంటే 40% మంది పిల్లలు ఉన్నారు. అంటే విచ్ ఈజ్ అరౌండ్ 50 crores, 50 కోట్ల మంది పిల్లలు ఉన్నారు అండర్ 18. సో వీళ్ళందరూ కాలేజీల్లోనూ స్కూళ్ళలోనూ అందరూ లేరనుకోండి, ఆఫ్ కోర్స్ ఉన్నారు. సో వీళ్ళు ఇక్కడ వీళ్ళని పట్టుకోవడం చాలా చాలా కీలకం. అంటే వీళ్ళు సరిగా ఉంటే, ఇక్కడ వీళ్ళకు సరైన వాల్యూ సిస్టమ్ వచ్చుంటే, ఇక్కడ వీళ్ళకు సరైన జెండర్ ఈక్వాలిటీకి సంబంధించిన భావనలు వాళ్ళకి మనం నేర్పితే మంచి సొసైటీగా మారే అవకాశం ఉంది. ఎందుకంటే దీస్ ఆర్ ద పీపుల్ హు ఆర్ గోయింగ్ టు బిల్డ్ ఫ్యూచర్ ఇండియా, రైట్? సో ఐ థింక్ మనం అందుకని దట్స్ వేర్ వీ నీడ్ జెండర్ ఎడ్యుకేషన్. ఐ థింక్ నిజానికి మనకు ఉమ్మడి ఆంధ్రప్రదేశ్గా ఉన్నప్పుడు మొదలైంది ఇది, ఇప్పుడు అన్ని కాలేజీలకి, అన్ని డిగ్రీ కాలేజీల్లో జెండర్ we already have the syllabus on gender sensitization. There is a syllabus actually, right? But em ayipoyindi ante, because idi marks ga kaadu, it's a way of life ane vidhanga teach chesina aa vidhanga pillalu teeskogalugute gender sensitization pustakalu unnai, పార్ట్ సిలబస్ ఉన్నాయి, కానీ దాన్ని ఇప్పటికీ ఐఎమ్ సారీ టు సే దాన్ని సీరియస్గా తీసుకోవట్లేదు చాలా చోట్ల. ఐ థింక్ దట్ ఈస్ ద బిగ్గెస్ట్ ఇష్యూ. అంటే కనీసం ఇలాంటివి జరుగుతున్నప్పుడైనా కూడా వీ నీడ్ టు టేక్ దోస్ సిలబస్ వెరీ సీరియస్లీ.
అసలు నేను పిల్లలకి ఏం చెప్తాను, ఇప్పుడు మేమందరం ఒక జనరేషన్ అండి, బహుశా మీరు కూడా మేమందరం కూడా ఒక జనరేషన్ ఏంటంటే, మా క్లాసులో ఎంత చెప్పారనేది ముఖ్యం కాదు, మేము ఎంత చదువుకున్నాం అన్న దాని మీదే మాకు డిపెండ్ అయ్యింది. నేను ఇవాళ చూస్తున్న విద్యార్థులందరికీ చెప్తాను, నేను అమ్మాయిలకి అబ్బాయిలకి అందరికీ, దట్ ఈస్ ఎ వండర్ఫుల్ బుక్, జెండర్ సెన్సిటైజేషన్ మీద ఇవాళ గ్రాడ్యుయేట్ స్టూడెంట్స్కి తయారు చేసిన బుక్, వన్ ఆఫ్ ద బెస్ట్ బుక్స్ మనకు. ఉమ్మడి తెలంగాణ, ఉమ్మడి ఏపీలో స్టార్ట్ అయింది అది, చేశారు వన్ ఆఫ్ ద బెస్ట్ బుక్స్ ఇన్ ద కంట్రీ. నేను అక్రాస్ ద బోర్డ్ నేను చెప్తున్నాను, చాలా బ్యూటిఫుల్ బుక్. మీ క్లాస్లో చెప్తున్నారా చెప్పట్లేదా ఫర్గెట్, యూ టేక్ దట్ బుక్ అండ్ రీడ్ ఇట్. అందులో బోల్డ్ అండ్ ఎక్సర్సైజెస్ ఉంటాయి. యూ స్టార్ట్ ఎ క్లబ్, జెండర్ క్లబ్. జెండర్ క్లబ్ అనగానే చాలాసార్లు అమ్మాయిల క్లబ్ అనుకుంటారు, నో ఇట్ ఈస్ జెండర్, మేల్ అండ్ ఫీమేల్. స్టార్ట్ జెండర్ క్లబ్స్, ఇవి దీన్ని మీరు డిస్కస్ చేయండి. మీ టీచర్లు మీకు చెప్పడానికి సిద్ధంగా లేకపోతే మీరైనా సరే దీన్ని తీసుకోండి. టీచర్లుగా ఉన్న వాళ్ళు కూడా దీన్ని ఒక సీరియస్ అంశంగా తీసుకొని దీన్ని టీచ్ చేయడానికి, ఈ ఎక్సర్సైజెస్ చేయించడానికి ట్రై చేస్తే, ఐ థింక్ దిస్ ఈజ్ వేర్ వీ నీడ్ టు రియల్లీ అడ్రస్ పీపుల్. సో ఇది స్టూడెంట్స్కి సంబంధించి, బట్ స్కూల్ బయట చాలామంది ఉన్నారు, వాళ్ళని ఎట్లా పట్టుకోవాలనేది ఒక సమస్య కూడా ఉంది. మనం జెండర్ డిస్క్రిమినేషన్ కానివ్వండి, లేకుంటే జెండర్ సెన్సిటైజేషన్ కానివ్వండి, జెండర్ ఈక్వాలిటీ కానివ్వండి, మొదట మొదలవ్వాల్సింది ఇంట్లో అండి. ఎందుకంటే ఒక పిల్లవాడి యొక్క వ్యక్తిత్వ నిర్మాణం అనేది మొదట ఇంటి నుంచి మొదలవుతుంది. ఎస్పెషల్లీ 5-6 ఇయర్స్ వరకు కూడా వాళ్ళకి చాలా ఫాస్ట్గా వాళ్ళు నేర్చుకుంటారు. ఆ తర్వాత కూడా వాళ్ళు ఇంట్లో పేరెంట్స్ చెప్పిన విషయాలకి ఎక్కువ ఇంపార్టెన్స్ ఇస్తారు, ఎందుకంటే దే ఆర్ హిస్ పేరెంట్స్, ఈజ్ ఆర్ హర్ పేరెంట్స్. సో కానీ ఈ జెండర్ డిస్క్రిమినేషన్ అనేది మనకు ఇంటి నుంచే మొదలవుతుంది. అబ్బాయిని వేరుగా, అమ్మాయిని వేరుగా ట్రీట్ చేయడం, అబ్బాయికి ఇంపార్టెన్స్ ఇచ్చి అమ్మాయికి ఇంపార్టెన్స్ ఇవ్వకపోవడం, ఏదన్నా వంట పని చేస్తామంటే మగవాడు నీకు వంట ఎందుకురా, అమ్మాయి చేస్తాంటాం. తినే ప్రతి ఒక్కడికి వంట వచ్చి ఉండాలని ఎందుకు అనుకోరు నాకు అర్థం కాదు. తినే మనం తొందర తిన్నప్పుడు వంట కనీసం బేసిక్ వంట అన్న వచ్చి ఉండాలి కదా. వంట కేవలం స్త్రీలకు మాత్రం ఎందుకు పరిమితం అవుతుంది, మగాళ్ళు ఎందుకు చేయరు అనేది కేవలం జెండర్ డిస్క్రిమినేషన్. ఇప్పుడు ఎక్కడండి, ఇప్పుడు ఒకప్పుడు అంటే భర్త ఉద్యోగం చేసేవాడు, భార్య వంట చేసేది, దట్ వాస్ ఎ డివైడ్ విచ్ వాస్ యాక్చువల్లీ ఇంబైబ్డ్ ఇన్ ద సొసైటీ. అది అదే అలాగా కొనసాగుతుంది. ఇప్పుడు ఇద్దరు పని చేస్తున్నారు కదా, ఇద్దరు పని చేస్తున్నారు. ఇప్పుడు ఇద్దరు పని చేస్తున్నా గానీ ఆఫీస్ వచ్చాక మళ్ళీ భార్య కాఫీ పెట్టాలి, భర్త పొరపాటు కూడా పెట్టాలి కాఫీ, ఎందుకని అక్కడే జెండర్ ఇన్ఈక్వాలిటీ అనేది పిల్లల్లోకి సింక్ అవుతుంది. వాళ్ళు నేర్చుకుంటున్నారు వంట అనేది కేవలం అమ్మకి సంబంధించిన విషయం, అమ్మాయిలకు సంబంధించిన విషయం మాత్రమే, నేను పేపర్ చదవాలి, టీవీ చూడాలి, కబుర్లు చెప్పాలి తప్ప నేను ఇంటి పనుల్లో షేర్ చేసుకోకూడదు అనే విషయం ఇంటి దగ్గర నుంచే మొదలవుతుంది ఫస్ట్. ఓకే రైట్. దెన్ అలాగే డ్రెస్సుల విషయంలో కానివ్వండి, ఎడ్యుకేషన్ విషయంలో కానీ, ఇంపార్టెన్స్ విషయంలో కానివ్వండి, ఖచ్చితంగా అబ్బాయికి అమ్మాయికి తేడా అనేది ప్రతి ఇంటిలో జరుగుతుంది. It's about the language also they speak. They speak the way they treat the children, the way they address the children. ఇదంతా కూడా ప్రతి ఇంటి నుంచి మొదలవుతుంది. అక్కడ వాళ్ళు ఫస్ట్ జెండర్ డిస్క్రిమినేషన్ యొక్క మొదటి స్టెప్ అక్కడ పడుతుంది. రైట్, అక్కడి నుంచి ఎక్కడికి వస్తారు, స్కూల్కి వస్తారు. స్కూల్లో కూడా అదే పద్ధతి. స్కూల్లో కూడా టీచర్స్ కూడా అబ్బాయిలని వేరుగా, అమ్మాయిలని వేరుగా ట్రీట్ చేస్తారు. అబ్బాయిలకు చెప్పే పనులు వేరుగా ఉంటాయి, అమ్మాయిలకు చెప్పే పనులు వేరుగా ఉంటాయి. అబ్బాయిలని ట్రీట్ చేసే విధానం వేరుగా ఉంటుంది, అమ్మాయిలు ట్రీట్ చేసే విధానం తక్కువగా చూస్తారు. ఇది అనేది, ఈ ఎక్కువ తక్కువ అనేది ఖచ్చితంగా మన సంస్కృతిలో భాగంగానే ఉన్నాయి. దాన్నే వాళ్ళు తప్పట్లో ఆ సంస్కృతిలో భాగంగా ఉన్న వాటిని వాళ్ళు క్యారీ చేస్తున్నారు. కానీ మారుతున్న కాలంతో పాటు ఇప్పుడు అబ్బాయిలతో సమానంగా అమ్మాయిలు జాబ్ చేస్తున్నారు, చదువుతున్నారు, సైంటిస్టులు అవుతున్నారు, రాకెట్ సైంటిస్ట్ అవుతున్నారు, అన్నీ చేస్తున్నప్పుడు ఆ ఈక్వాలిటీ అనేది మనము ఇంటి దగ్గర నుంచి మొదలుపెట్టి స్కూల్లో మనము ఇంప్లిమెంట్ చేయాలి. స్టూడెంట్స్ రోల్ నిజానికి 40% మంది యువత ఈ దేశంలో, పిల్లలు, మైనర్స్ ఈ దేశంలో ఉన్నప్పుడు దట్ ఇస్ ఎ బిగ్ నెంబర్, వెరీ వెరీ బిగ్ నెంబర్. ఆ 40% మంది కరెక్ట్గా అడ్రస్ చేయగలిగితే, జెండర్ సెన్సిటైజేషన్ కనుక చేయగలిగితే ఇటువంటి ఘోరాలు నేరాలు జరగవు. అండ్ ఆల్సో ద సిలబస్ ఆల్సో నాట్ రిక్వైర్డ్ సర్ అడిషనల్ గా టీచ్ చేయడానికి. నాకు ఒక తరం ముందు జెండర్ సెన్సిటైజేషన్ గురించి ఎవరు చెప్పలేదండి. ఎవరు చెప్పకపోయినా కానివ్వండి, అమ్మాయితో మాట్లాడడం కానివ్వండి, అమ్మాయిని టచ్ చేయడానికి కానివ్వండి, జనాలు భయపడేవాళ్ళు, అసలు ఆ కల్చర్లో లేదు అది. ఇప్పుడు ఫ్రెండ్లీగా ఉంటున్నారు, తప్పులేదు, ఖచ్చితంగా ఫ్రెండ్లీగా ఉంటుంది, తప్పులేదు. కానీ అమ్మాయి అంటే తక్కువగా చూడటం, అబ్బాయి అంటే ఎక్కువ చూడటం అనేది ఎక్కడి నుంచి వస్తుంది మనకు, ఇంటి దగ్గర నుంచి, స్కూల్స్ దగ్గర నుంచి, మీడియాలోంచి, సినిమాల్లోంచి వస్తుంది. రైట్, దీన్ని మనము ఒక సిలబస్ లాగా పెట్టారు. కానీ
ఎన్ని స్కూల్స్లో ఎన్ని కాలేజెస్లో దీన్ని ఖచ్చితంగా టీచ్ చేస్తున్నా చెప్పండి. దేర్ కమ్స్ ద ఛాలెంజ్ సార్. స్కూల్స్లో జనరల్ ఎడ్యుకేషన్ లేదు, ఓన్లీ గ్రాడ్యుయేట్ స్టూడెంట్స్కి మాత్రమే ఉంది. యాక్చువల్గా దట్ ఈస్ ఆల్సో రాంగ్. ఇప్పుడు 18 ఇయర్స్కి 19 ఇయర్స్కి చెప్పకూడదు. యూ హ్యావ్ టు స్టార్ట్ ఫ్రమ్ ద డే వన్. మీరు మొదటి వాళ్ళకి ప్రీ ప్రైమరీలో గుడ్ టచ్ బ్యాడ్ టచ్ చెప్పండి, ప్రైమరీ స్కూల్ నుంచి జెండర్ ఈక్వాలిటీ చెప్పండి. చెప్పకపోతే మీరు వాళ్ళని 18 ఏళ్ళు వచ్చిన తర్వాత ఏం చేస్తారండి? 12 ఏళ్ళ నుంచి ఫోన్ వీడియోలు చూసే వాళ్ళని పట్టుకుని ఇవాళ మనం చదువులేని పిల్లలే ఫోన్ వీడియోలు చూసి చెడిపోతున్నారని అందరూ మాట్లాడుతున్నారు. సారీ టు డిస్టర్బ్ యూ, కానీ ఇవాళ మీరు ఎనీ డిగ్రీ కాలేజెస్లోకి వెళ్ళండి, ఎవరి వీడియో ఏ పిల్లవాడి బ్యాగ్లోంచి మీరు ఫోన్ తీసినా అందులో ఫోన్ వీడియోలు ఉంటున్నాయి, రైట్? సో అంటే కంటిన్యూస్గా ఫోన్ వీడియోలు చూసే పిల్లలకి ఏమవుతుందంటే, మనుషులకి మనుషులకి మధ్య ఒక ప్రేమపూర్వక సంబంధాలు ఉంటాయనేది పోతుంది, ఒక యాక్షనే మిగులుతుంది. సో దట్స్ వేర్ ద హోల్ ప్రాబ్లమ్ స్టార్ట్స్. సారీ సార్, ప్లీజ్. అక్కడ మీరు 18 ఇయర్స్ తర్వాత జెండర్ ఈక్వాలిటీ ఎట్లా వస్తుంది, చిన్నప్పటి నుంచి లేని ఈక్వాలిటీ? ఎందుకంటే బిలీఫ్స్ అండ్ వాల్యూ సిస్టమ్ అనేది చిన్నప్పుడు ఫ్రేమ్ అవుతాయండి, పెద్దయిన తర్వాత ఫ్రేమ్ కావు. పెద్ద చిన్నప్పుడు, అందుకు కాబట్టే చాలామంది చిన్నప్పుడు ఏర్పడిన అభిప్రాయాలని, చిన్నప్పుడు ఏర్పడిన విలువలని, నమ్మకాలని క్వశ్చన్ చేయడం కూడా ఇష్టపడరు. ఎవరైనా దానికి వ్యతిరేకంగా మాట్లాడితే వాళ్ళ మీద తిరగా పడతారు, ఎందుకంటే అంత స్ట్రాంగ్గా ఉంటాయి. సో మనం ఏ మార్పు తీసుకురావాలన్నా కానివ్వండి, జనరేషన్స్లో మనము చిన్నప్పటి నుంచే ప్రైమరీ స్కూల్స్ నుంచే మొదలు పెట్టాలి తప్ప, నీ గ్రాడ్యుయేషన్ జెండర్ ఈక్వాలిటీ చెప్పినంత మాత్రం అది లెసన్గానే ఉండిపోతుంది తప్ప అది ఇంప్లిమెంట్ కాదు. ఇట్స్ ఏ కాస్మెటిక్ మేక్ ఓవర్. ఎస్, అంతే. కాబట్టి మనము స్కూల్ సిస్టంలో భాగంగానే అట్లీస్ట్ ఒక లెసన్ అయినా కానీ జెండర్ ఈక్వాలిటీ, జెండర్ సిస్టేషన్ కొంచెం పెడితే, ఒక్కొక్క లెసన్ అంటే ఒక్కొక్క తరగతి ఒక లెసన్ పెట్టుకుంటూ వస్తే 10th క్లాస్కి వచ్చేసరికి ఒక 10 లెసన్స్ అని నేర్చుకుంటారు. ఐ థింక్ సార్ లెసన్ కన్నా ఇంకా కూడా చెప్పాలి అంటే, మన ప్రవర్తనలో, మన పేరెంట్స్ ప్రవర్తనలో, మన టీచర్స్ ప్రవర్తనలో, అంటే ద లాంగ్వేజ్ దే స్పీక్, ద నాన్ వర్బల్ లాంగ్వేజ్ దే డూ, ఆల్ దోస్ థింగ్స్ క్యాన్ బి ఓపెన్ అప్ ఎక్కడైతే అవసరం ఉందో అక్కడ. ఇప్పుడు కొన్ని సందర్భాలు ఉన్నాయి సార్, మాడన్ గారు చెప్పారు ఇప్పుడు దాకా వీడియోస్ ఉంటున్నాయి, వీడియోస్ చూస్తున్నారు, వై దే ఆర్ గోయింగ్ అండ్ వాచింగ్ ద వీడియోస్ సీక్రెట్లీ, ఎందుకు జరుగుతుంది? బికాస్ ఆ ఫ్రీడమ్ నాకు ఇంట్లో లేదు. ఈరోజు ఈరోజున నా తల్లిదండ్రులు ఎవరైతే ఉన్నారో వాళ్ళు కూర్చోబెట్టి ఇది ఇలా ఉంటుంది, ఏది సీక్రెట్గా కాదు బాబు ఇది అని ఓపెన్ అప్ చేసి వాళ్ళు చెప్పగలిగితే కనుక, ఐ డోంట్ థింక్ దేర్ ఇస్ ఎనీ నీడ్ ఫర్ దెమ్ టు గో అండ్ వాచ్ దిస్. మనకు హై స్కూల్లో సెక్స్ ఎడ్యుకేషన్ స్టార్ట్ చేశారు కానీ దాన్ని చెప్పడానికి ట్రైనింగ్ ఇవ్వలేదు. చాలా మంది టీచర్స్కి హౌ టు టీచ్ సెక్స్ ఎడ్యుకేషన్ తెలియదు. దాంతో ఏం చేస్తారు, చదువుకోండి అంటారు, ఒక క్లాస్లో గబగబా చెప్పేసి పంపిస్తారు, లేదా అమ్మాయిలకు అబ్బాయిలకు విడిగా చెప్తారు. ఎందుకంటే దే ఆర్ నాట్ ట్రైన్డ్. ఇంకొక విషయం అనుకోవచ్చు ఇక్కడ, టాబూస్ అండ్ ఆల్సో నాట్ ఓన్లీ దాట్ సార్, ఇప్పుడు మన బాటప్ ఎలా ఉంది, ద సోషలైజ్, ద వే వి సోషలైజ్, వి ప్రెజెంట్ ద సేమ్ థింగ్. సో అలా జరిగిపోతుంది. ఒక ఫీమేల్ టీచర్ ఉందంటే ఆమె సైన్స్ టీచర్ ఉంటే ఆవిడ సెక్స్ ఎడ్యుకేషన్ ఇవ్వడం చాలా సిగ్గుపడిపోతుంది, చాలా ఇబ్బంది పడిపోతుంది. ఎందుకనంటే నేను ఇలా దీని గురించి మాట్లాడితే స్టూడెంట్స్ నన్ను ఏమనుకుంటారని ఒక భయంలో ఉంటుంది. అది మన బ్రాటప్, మన కల్చర్లో వచ్చిన అదే సెక్షువల్ టాబు. అంటే ఈ సెక్స్ గురించి మాట్లాడడం అనేది ఒక తప్పు అనే ఒక భావన అనేది బలంగా నాటుకుంది. కానీ మీరు మాట్లాడకపోతే, మీరు పిల్లల్ని ఎడ్యుకేట్ చేయకపోతే ఇప్పుడున్న ప్రపంచంలో వాళ్ళు పోర్న్నే ఆశ్రయిస్తారు. కానీ ఆ పోర్న్లో వచ్చి నిజమని నమ్ముతారు. కానీ ఆ పోర్న్ కోసం చాలా వాళ్ళకి ప్రత్యేకమైన సెక్షన్ ఉంటుందని, దాన్ని షార్ట్గా డివిజన్ చేసి తీస్తారని, దాని వెనక పెద్ద పరిశ్రమ ఉందని, దాని వెనక ఆకర్షించే శక్తి ఉందనే విషయం వాళ్ళకి తెలియదు. ఈ నిజాన్ని మనం వివరించకపోతే వాళ్ళు రేపు మెరిటల్ లైఫ్లో కూడా పోర్న్లాగా చేయడానికి ప్రయత్నించి అందుకు సహకరించని స్త్రీలను తిరస్కరించిన కేసులు నేను డీల్ చేశాను. ఫోన్లాగా యాక్ట్ చేయలేదని చెప్పి, ఫోన్లాగా కోఆపరేట్ చేయట్లేదని చెప్పేసి డైవోర్స్కి వచ్చిన కేసుల్ని. సో అందువల్ల ఎడ్యుకేట్ ఎవరు చేయాలి? పేరెంట్స్ చేయాలి, లేకుంటే టీచర్స్ చేయాలి. ఈ రెండు చేయనప్పుడు మాత్రమే నీకు ఆ పని పూర్ణం చేస్తుంది. సో ఆ జెండర్ డిస్క్రిమినేషన్ కానివ్వండి, జెండర్ ఈక్వాలిటీ కానివ్వండి, జెండర్ ఎడ్యుకేషన్ కానివ్వండి, సెక్స్ ఎడ్యుకేషన్ కానివ్వండి, ఎవ్రీథింగ్ షుడ్ స్టార్ట్ ఫ్రమ్ ది హోమ్ అండ్ ది స్కూల్, ఫ్రమ్ పేరెంట్స్ అండ్ ది టీచర్స్. అప్పుడు మాత్రమే ఈ సమస్యకి పరిష్కారం దొరుకుతుంది తప్ప, అలా కాకుండా మనం ముసుగులో గుద్దులాటలాగా మాట్లాడుకోకుండా ఉన్నంత వరకు ఏమవుతుందంటే, ఎస్పెషల్ ఏమవుతుందంటే టీన్స్లోకి వస్తారండి. టీన్స్లోకి వచ్చిన తర్వాత ఒక 12-13 తీసుకురాగానే వాళ్ళకి కొత్త హార్మోన్స్ వస్తాయి, కొత్త సెకండరీ సెక్షువల్ ఆర్గాన్స్ డెవలప్ అవుతాయి. డెవలప్ అయిన తర్వాత వాళ్ళకు క్యూరియాసిటీ డెవలప్ అవుతుంది, ఇదేంటి ఇలా ఎందుకు మారుతుంది తెలుసుకోవాలని క్యూరియాసిటీ మొదలవుతుంది. ఆ క్యూరియాసిటీని ఎవరు అడ్రస్ చేయాలి? పేరెంట్స్ అడ్రస్ చేయాలి. మన ఇళ్లలో అసలు సెక్స్ గురించి అసలు మాట్లాడరు.
పొరపాటు కూడా మాట్లాడరు, ఎక్కడ జరగదు అసలు. అమ్మాయిలకి మరి ఏమంటామండి శానిటరీ ప్యాడ్ మార్చుకోవడం కూడా చెప్తారా లేదో నాకు డౌట్. తల్లులు అమ్మాయిలు చెప్తారు, అబ్బాయిలకైతే అసలు ఏం చేయాలనేది ఏ తండ్రి చెప్పడం. అమ్మాయిలతో ఎలా డీల్ చేయాలి, అమ్మాయిలతో ఎలా మాట్లాడడం కానివ్వండి, సెక్షువల్ టెంప్టేషన్ వచ్చినప్పుడు ఏం చేయాలని కానివ్వండి, ఏ పేరెంట్ మాట్లాడరు, అమ్మలో మాట్లాడరు మాట్లాడరు. కానీ అది క్యూరియాసిటీ అనేది ఎప్పుడైతే మనం అడ్రస్ చేయమో, పేరెంట్స్ కానీ టీచర్ అడ్రస్ చేయరు, వాళ్ళు ఆటోమేటిక్గా ఇప్పుడున్న ప్రపంచంలో గూగుల్నో లేకుంటే ఫోన్నో ఆశ్రయిస్తాడు. లేకుంటే ఫ్రెండ్ అడుగుతాడు, ఫస్ట్ ఫ్రెండ్ అడుగుతాడు, ఏం రా ఇట్లాగా ఇట్లా అంటే ఫ్రెండ్ అడుగుతాడు. ఫ్రెండ్ అడిగితే ఫ్రెండ్ వాడికి అదే జ్ఞానం ఉంటుంది, వాడికి ఆ గూగుల్ జ్ఞానము లేకుంటే ఫోన్ జ్ఞానం ఉంటుంది, ఎందుకంటే ఎక్కువే ఉంటుంది వాడికి కూడా, సింకింగ్ ఇన్ ది సేమ్ బోట్ కాబట్టి వాడు ఏదో సలహా చెప్తాడు, అది తప్పు కావచ్చు రైట్ కావచ్చు. సో కనెక్ట్ రైట్ ఎడ్యుకేషన్ అయితే కాదు అది. ఆ దిశగా మనము ఇంటి దగ్గర నుంచి స్కూల్ సిస్టంలో కూడా జెండర్ సెన్సిటైజేషను, జెండర్ ఎడ్యుకేషను, సెక్స్ ఎడ్యుకేషన్ని ఎలాంటి సిగ్గు మొహమాటం లేకుండా సైంటిఫిక్గా డీల్ చేయాలంటున్నాను. సైంటిఫిక్గా డీల్ చేయాలి. సెక్స్ని ఒక డిజైర్గా డీల్ చేయడం వేరు, సెక్స్ని ఒక సైంటిఫిక్ డీల్ చేయడం వేరండి. సార్ ఇంకొకటి, ఇక్కడ ఇన్ఫాక్చువేషన్ రాకుండా కూడా సెక్షువల్ ఎడ్యుకేషన్ క్లియర్గా చెప్పొచ్చు. అది లోపించి ఇంకా క్యూరియాసిటీ పెరిగి ఇలాంటి ఒక దీనికి ప్రలోభాలకి లోనవుతున్నారు. ఇప్పుడు నాకు మన మధ్య ఒక అబ్బాయి వచ్చాడండి, 16 ఇయర్స్ ఇంటర్మీడియట్ చదువుతున్నాడు. నాకు ఒక అమ్మాయిని ప్రేమించాను, ఆ అమ్మాయి కాదంది నేను ఇంకా చచ్చిపోతాను అంటాడు. అంటే ఒక 14-15 ఇయర్స్లో వచ్చే టెంప్టేషన్స్ ఏవైతే ఉన్నాయో, ఇన్ఫాచ్యుయేషన్ ఏదైతే ఉందో దాని గురించి ఆ అబ్బాయికి ఏమాత్రం అవగాహన లేదు. అంటే ఆ వయసులో ఏర్పడిన ప్రేమ కొనసాగుతుందా కొనసాగదా అనేది కాలం పరీక్షించాలి, కాల పరీక్ష నిలవాలనే విషయం అతనికి ఎవరు చెప్పలేదు. చెప్పలేదు కదా, ఏమనుకుంటున్నాడు, నేను కోరుకున్న అమ్మాయి నాకు దక్కలేదు కాబట్టి నేను చచ్చిపోతా అంటాడు. చంపేస్తాను, అదృష్టవశాత్తు వాడు చంపుతాను లేదు, నేను చచ్చిపోతా అంటున్నాడు అనేది. ఆ వయసులో ఆ ప్రేమ నిజమైన ప్రేమేనా, ఆకర్షణ సహజంగా ఆ వయసులో సహజంగా ఆకర్షణ ఉంటుందని వాళ్ళని ఎడ్యుకేట్ చేయాలి కదా, పేరెంట్స్ కానీ టీచర్స్ ఎడ్యుకేట్ చేయాలి కదా, ఎడ్యుకేట్ చేయాలి. అలాగే ఒకవేళ నిజంగా నీ ప్రేమ అనుకున్నావురా, నిలబడు, టైం టెస్ట్ నిలబడు, నీ ప్రేమ ఎట్లనే కొనసాగితే 5 ఏళ్ళు 6 ఏళ్ళు కొనసాగితే అప్పుడు ఆ అమ్మాయి యాక్సెప్ట్, ఫస్ట్ ఇంకోటి ఇంపార్టెన్స్ ఉంది, ఆ అమ్మాయి యాక్సెప్ట్ చేసిందా లేదా. ఆ అమ్మాయి రిజెక్ట్ చేస్తే ఆ అమ్మాయిని హెరాస్ చేసే హక్కు నీకు ఏమాత్రం లేదు, ఆ అమ్మాయిని డిస్టర్బ్ చేసే హక్కు నీకు ఏమాత్రం లేదు. నీకు ఎలాంటి ఇష్టం ఉంటుందో ఆ అమ్మాయి కూడా అలాంటి ఇష్టమే ఉంటుంది, నీకు ఎలాంటి ఇష్టం ఉంటుందో ఆ అమ్మాయికి అలాంటి ఇష్టమే ఉంటుంది, నువ్వు ఇష్టపడిన తర్వాత ఆ అమ్మాయి ఇష్టపడాలని రూల్ లేదు. ఇవన్నీ కూడా మన సిస్టంలో భాగంగా మన ఎడ్యుకేషన్ సిస్టంలోనో ఇంట్లోనో పేరెంట్స్ డిస్కస్ ఓపెన్గా డిస్కస్ చేసినప్పుడు మాత్రమే పిల్లలు వింటారు. అది లేనప్పుడు ఏమవుతుంది, వాళ్ళు అది అసలు ఫస్ట్. ఇంకోటి ఏంటంటే అండి, నాకు చాలా ఈ సినిమాల్లో వల్ల కానివ్వండి, సీరియల్స్ వల్ల కానివ్వండి వచ్చే ప్రధానమైన సమస్య ఏంటంటే ప్రేమను విపరీతంగా రొమాంటిసైజ్ చేశారండి, విపరీతమైన రొమాంటిసైజ్. అంటే జీవితంలో ప్రేమ తప్ప మరొకటి ఏది లేదు అని ఒక రొమాన్స్. ప్రేమ అంటే మళ్ళీ సమాజం మీద ప్రేమ లేదు, అమ్మాయి మీద ప్రేమ లేకుంటే అబ్బాయి మీద ప్రేమ, రొమాంటిసైజ్ చేసిన ప్రేమ కావాలి, ప్రేమ ఖచ్చితంగా కావాలి. ఎందుకంటే మనం కలిసి ఐ డోంట్ థింక్ సర్ అది ప్రేమ అని అన్నాం, కానీ ఇట్స్ ఎ కైండ్ ఆఫ్ క్రియేటింగ్ అన్ అబ్సెషన్. ఇది నాది, హీ బిలాంగ్స్ టు మీ అండ్ షీ బిలాంగ్స్ టు మీ. దట్స్ ఎ కైండ్ ఆఫ్ అబ్సెషన్ వాళ్ళని డెవలప్ చేసుకుంటారు. ఓపెన్ గా ఇవాళ అలాంటి ఫీలింగ్స్ ని మనం ఎక్స్ప్లోర్ చేసే అవకాశం ఈ సొసైటీలో లేదు. ఇప్పుడు సార్ చెప్పారు కదా, వాళ్ళకి టీచర్లు చెప్పాలి, పేరెంట్స్ చెప్పాలని. మీరు ఇవాళ 15-16 ఏళ్ళ పిల్లలకి ఒక సహజమైన ఆకర్షణ ఉంటుంది పిల్లల పట్ల. ఉన్నప్పుడు వాళ్ళని ఏం చేస్తారంటే, నువ్వు అబ్బాయితో ఎందుకు మాట్లాడేవు, ఈ అమ్మాయితో ఎందుకు మాట్లాడారు అని కట్టడి చేయటం మొదలు పెడతారు. అంతేగాని ఓకే ఇది జరగటం సహజమే, ఇది తప్పు కాదు, కానీ నువ్వు నీకు ఇప్పుడు లైఫ్లో వేరే ఉంది, ఇంపార్టెన్స్ ఉంది, నువ్వు ఇప్పుడు చదువుకోకపోతే చదువు నాశనం అయిపోతుంది. ఇక్కడ నువ్వు అంటే చాలామంది ఆడపిల్లలకి నేను చూస్తానండి, ఇంటర్మీడియట్ ఫస్ట్ ఇయర్లో చేరుతారు, సెకండ్ ఇయర్ కల్లా వాళ్ళకి భయం అవుతుంది, అమ్మో ఇది క్లాస్మేట్స్తో మాట్లాడుతుంది, పెళ్ళిళ్ళు చేసేస్తారు. 17-18 నిండగానే పెళ్ళిళ్ళు చేసేయటం అనేది చూస్తాం. అంటే ఇది సహజమే, దీని గురించి నువ్వు వర్రీ అవ్వకు, దీనివల్ల ఏమి జరిగిపోదు, కానీ ఇప్పుడే నువ్వు పెళ్లికి తొందరపడకు, ఈ ఒక్క మాట చెప్పాలి. నేను కౌన్సిలింగ్లో కానివ్వండి, క్లాస్లో ఒక మాట చెప్తానండి, టీనేజ్లో వచ్చిన పిల్లలు ఆకర్షణ లోను కాకపోతే తప్పు, తప్పు లోన్ అయితే తప్పు కాదు. అవును, టీచర్లు అండి కంప్లైంట్ చేస్తారు మీ అమ్మాయి మాట్లాడుతుంది.
వ్యూవర్స్, ఇఫ్ యూ హ్యావ్ ఎనీ క్వశ్చన్స్, ఎవరైనా ఏదైనా ఈ టాపిక్ పైన మీరు మాట్లాడాలనుకుంటే, లేదంటే ఏదైనా క్వశ్చన్ అడగాలనుకుంటే, ద లైన్స్ ఆర్ ఓపెన్ ఫర్ యూ. ప్లీజ్ యూ కెన్ మేక్ ఎ కాల్ అండ్ యూ కెన్ ఈవెన్ ఆస్క్ అ మ్యామ్ ఆర్ సార్ అబౌట్ ఎనీ ఆఫ్ యువర్ క్వైరీస్. థ్యాంక్ యూ. సో ఒకటేమంటే ఇప్పుడు ఇది, సారీ ఒకటి కొంచెం కంటిన్యూ చేస్తాను నేను. సో ఇప్పుడు ఇలాంటిది ఏమన్నా ఉంటే, పిల్లలకు ఆకర్షణ ఉంటే ఏం చేస్తారు టీచర్స్, ఎంతో కొంత ఎడ్యుకేటెడ్ ఉన్నవాళ్ళు, వీళ్ళు కంప్లైంట్స్ చేస్తారండి. చాలా కేసెస్లో ఇంటర్మీడియట్ పిల్లల్ని, డిగ్రీ పిల్లల్ని హాస్టల్స్లో ఉంటే వాళ్ళని ఎంతంటే మీ అమ్మాయి అబ్బాయిలతో మాట్లాడుతుంది, అదొక కంప్లైంట్, అదొక కంప్లైంట్ కింద ఇళ్లలో పిలుస్తారు. నేను చెప్పేది చాలా పెద్ద పెద్ద ఉన్నతమైన కాలేజీలు, స్కూళ్ళ సంగతి మాట్లాడుతున్నా, వాళ్ళు కూడా పేరెంట్స్కి అదేంటి కబురు పంపించి మీ అమ్మాయి అబ్బాయిలతో మాట్లాడుతుంది. అమ్మాయి అబ్బాయిలతో మాట్లాడకపోతే తప్పు, ఎందుకు మాట్లాడరు? అంటే ఈ జనాన మర్దాన పెంచిన కొద్దీ ఈ సమస్యలు పెరుగుతూ ఉంటాయి. నిజానికి ఈ అబ్బాయిల్ని అమ్మాయిల్ని విడివిడిగా పెంచుతూ ఉంటే విపరీతమైన క్యూరియాసిటీ డెవలప్ అవుతుంది ఒకళ్ళ పట్ల ఒకళ్ళకి. నేను ఇంకొక కేసు చెప్తున్నా, అమ్మాయి 8th క్లాస్ చదువుతుంది విజయవాడలో, వాళ్ళ పేరెంట్స్ ఎక్కడ అనంతపురంలో ఉంటారు, పిలిపించారు కాలేజీకి. ఏంటంటే ఆ అమ్మాయి ఒక అబ్బాయితో మాట్లాడుతుందని చెప్పేసి. ఆ అమ్మాయి అడిగితే, అతను నా బ్రదర్ అనుకుంటున్నాను నేను, నాకు ఇక్కడ ఎవరు మాట్లాడేవాళ్ళు లేరు, అతనితో నాకు ఆ ఫ్రీక్వెన్సీ కలిసింది, నా బాధలను కానీ కష్టాలను కానీ పెంచుకునే ఎదుగలిగింది, అన్నయ్యలాగా నేను అన్నయ్యనే పిలుస్తున్నాను అతన్ని నేను, అతనితో మాట్లాడితే తప్పేంది అని అడుగుతున్నా అమ్మాయి. అన్నయ్య కాకపోతే కూడా తప్పండి, అన్నయ్య నేనేది అన్నయ్యని పిలిచినా కానీ కంప్లైంట్ టీచర్స్ అన్నయ్య కాకపోయినా తప్పేంటి? అసలు నేనైతే చెప్తానండి, క్లాసుల్లో కానివ్వండి, కౌన్సిలింగ్లో కానివ్వండి, టీనేజ్కి వచ్చిన అమ్మాయిలు కానివ్వండి, అబ్బాయిలు కానివ్వండి, ఆకర్షణకు లోను కాకపోతే వాళ్ళ సైకలాజికల్ కంపోజిషన్లో తేడా ఉన్నట్టు. ఆకర్షణ లోను అవడం సహజము, అయితే ఆకర్షణలన్నీ ప్రేమగా మారవు, ప్రేమలన్నీ సీరియస్ ప్రేమలుగా మారవు, అన్ని ప్రేమలు పెళ్లి దాకా పోవు. సో ఎవరు భయపడాల్సిన అవసరం లేదు, ఎందుకంటే కాలం పెరిగి గడిచే కొద్దీ వాళ్ళకి అనుభవం పెరిగే కొద్దీ, వాళ్ళ మెచ్యూరిటీ లెవెల్స్ వచ్చే కొద్దీ వాళ్ళకి నిజమైన ప్రేమ ఏంటి, అట్రాక్షన్ అనేది అర్థమవుతుంది, ఆ తెలివిడి వాళ్ళకుంది అనే విషయాన్ని మనం గుర్తించాలి. ఆ విషయం మనం గుర్తించకుండా అబ్బాయి అమ్మాయి అబ్బాయితో మాట్లాడితే కొంపలు మునిగిపోయినట్లు, అసలు ఇంకేదో జరిగిపోతున్నట్లు వాళ్ళల్లో లేనిపోని భావాలని పేరెంట్స్ అండ్ టీచర్స్ ప్రవేశపెడతారండి. వాళ్ళు అప్పటివరకు లేనిపోని భావాలని వీళ్ళ మాటల వల్ల, ఓ ఇదేనేమో ప్రేమ అంటే అని వాళ్ళు నిజంగా అనుకొని వాళ్ళు ఇదవుతున్నారు. ఇంకొకటి ఏమవుతుంది సార్, దీంతో పాటుగా వాళ్ళు ఏలియనేట్ చేయబడతారు, దే హావ్ డన్ సంథింగ్ రాంగ్ అని సెపరేట్ చేయడం వల్ల ఇట్ ఈస్ లైక్ రెసిస్టెన్స్, పనిష్మెంట్స్ కూడా కదా. మ్యామ్ పనిష్మెంట్స్ అని వాళ్ళు ఏమైపోతుంది, సెగ్రిగేట్ అయిపోతారు, మెయిన్ స్ట్రీమ్ నుంచి సెగ్రిగేట్ అయిపోయి వాళ్ళు ఏమనుకుంటారంటే, ఆహా ఇలా చేస్తారా, ఐదర్ వాళ్ళకి ఒక గ్రడ్జ్ వస్తుంది, లేదంటే దే విల్ టోటలీ డిస్కనెక్ట్ ఫ్రమ్ దిస్. రెబెల్ అవుతారు. అదే ఏజ్ ఆఫ్ రెబెల్స్. ఇంకోటి ఏంటంటే టీనేజ్ అనేది రెబెలియస్ ఏజ్. yes, పేరెంట్స్ ఏది కాదంటే, అంటే అథారిటీ ఫిగర్ పేరెంట్ కావచ్చు, టీచర్ కావచ్చు, ఎవరైనా కావచ్చు, ఏది కాదంటే దానికి వ్యతిరేకం చేస్తారు వాళ్ళు. yes, నేను చేసి చూపిస్తా అంటారు. yes, దాన్ని ఎందుకు అర్థం చేసుకోరు పేరెంట్స్ దాన్ని, ఎందుకంటే మనం ఖచ్చితంగా మనం అనుకునేందుకు వ్యతిరేకంగా మారుతున్న విషయం అర్థం చేసుకోరు. హలో మేడం. హలో చెప్పండి. మేడం అదే దీని మీద డిస్కషన్ నడుస్తుంది కదా, చూస్తున్నామండి, దాన్ని మాట్లాడాలి. సార్ ఎవరండి మాట్లాడేది? నేను రాజు అండి, రంగారెడ్డి. ఓకే సార్, క్వశ్చన్ ఏంటి సార్ అడగండి. ప్రశ్న, ఇప్పుడు ఇప్పటిదాకా అన్నారుగా మేడం ఎడ్యుకేషన్ లోనే ఉండాలి మేడం, అది నాకు మంచిగా అనిపించింది, కరెక్ట్ మేడం అది. yes, 5th నుంచి ఉంటే బాగుంటుందని నా ఆలోచన మేడం. ఓకే, 5th నుంచి ఏముండాలనుకున్నారు, జెండర్ ఎడ్యుకేషన్? వాళ్ళకి తెలవాలి, తెలవకుంటే వాళ్ళు ఇట్లానే అయిపోతారు. yes, గుడ్, అంతే మేడం. మీరు ఏం చేస్తారు సార్? హలో, మీరు ఏం చేస్తారండి? అదే మేడం, అది చెప్పండి. మీరేం చేస్తారండి సార్? మీరేంటి, మీ ప్రొఫెషన్ ఏంటి? మాది, నేను హోటల్ మేడం నాది. వెరీ గుడ్, వెరీ గుడ్. 10th వరకు చదివాను, నాకు కొద్దిగా దాని గురించి, నాకు సిస్టర్స్ ఉన్నారు, వాళ్ళు ఉన్నారు, దాని గురించి. ఓకే, దట్ ఈస్ సో గుడ్ అండి. యాక్చువల్గా మీరు 10th వరకు చదివా అంటున్నారు, కానీ ఎడ్యుకేషన్లో జెండర్ ఎడ్యుకేషన్ ఉండాలనుకోవటం చాలా మంచిది. సో మేము ఒక చిన్నపాటి ఇది కూడా అనుకుంటున్నాము, ఎవరికైనా అట్లా అనిపించినప్పుడు మీ డిఈఓ ఒక లెటర్ పెట్టండి ప్లీజ్, అంటే సో దట్ చాలా లెటర్స్ వెళ్తూ ఉంటే కనీసం ఎక్కడైనా మీ డిఈఓ లేకపోతే ఒక సెక్రటరీకి, ఎడ్యుకేషన్ సెక్రటరీకి ఒక లెటర్ పెడుతూ ఉండండి, ఇది చేస్తే బాగుంటుందని. ఎందుకంటే మనం ఏం కోరుకుంటున్నాం, అది జరగాలి అంటే ఒకటి రోడ్ల మీదకి వచ్చి అది చేయాలి, లేదా కనీసం మన స్థాయిలో ఒక పిటిషను, ఒక లెటరు అది పెడితే పనిచేస్తుంది. సో టైం తీసుకొని కాల్ చేశారు, టైం తీసుకొని ఒక లెటర్ కూడా పెట్టండి. ఇంకోటండి మేడం, ఇందాక అన్నారు
ఫోన్ చూస్తున్నారని చెప్పేసి. నిజమే నిజమే, ఫోన్ అందరికి అందుబాటులోకి వచ్చింది. ఎలా వచ్చింది? మొబైల్ ద్వారా వచ్చింది. మొబైల్ కొనిపెట్టింది ఎవరు? పేరెంట్స్. ఎందుకు కొనిపెట్టారు? పేరెంట్స్ దే హావ్ బాట్ ఇట్ విత్ ఇంటెన్షన్. ఎందుకు కొనిపెట్టారు? ఎందుకంటే వాళ్ళు వీళ్ళకి టైం కేటాయించలేకపోతున్నారు సార్. కదా, ఫస్ట్ పాయింట్, మనం ఏం చేస్తున్నామంటే మన టైం కేటాయించడం కేటాయించలేకపోవడాన్ని ఒక గాడ్జెట్తో పూర్తి చేస్తాం, భర్తీ చేస్తున్నాం. ఇంకోటి, ఒక గాడ్జెట్ కొనించినప్పుడు దాన్ని ఎలా వాడాలి, ఎందుకు వాడాలి అనే విషయాన్ని ఎడ్యుకేట్ చేసేవాళ్ళు ఎవ్వరూ లేరండి. ఎవ్వరు లేరు. ఏ పేరెంటు ఒక ఫోన్ కొనిచ్చినప్పుడు దీన్ని ఎందుకు వాడాలి, ఎలా వాడాలి, ఎలా వాడాలి, వాళ్ళు ఎలా ఎక్స్ప్లోర్ చేస్తారు, ఎందుకు వాడచ్చు. నేననేది నేను చెప్తున్న పేరెంట్స్కి, మీరు ప్రతి పిల్లవాడికి ఒక స్మార్ట్ ఫోన్ కొనిపెట్టండి అని చెప్తా. కొనిపెట్టండి, కొనిపెట్టి ఊరుకోవద్దు. దాన్ని ఎలా వాడాలో, ఎందుకు వాడాలో నేర్పించండి. ఈరోజు స్మార్ట్ ఫోన్ అనేది ఇట్ ఇస్ నాట్ జస్ట్ ఎ స్మార్ట్ ఫోన్, ఇట్ ఈస్ గోయింగ్ టు బి ఎడ్యుకేషనల్ టూల్. ప్రపంచంలో ఉండే ఏ మూల ఉండే ఒక ఎడ్యుకేషన్తోనే కానివ్వండి, మంచి లెక్చర్తోనే కానివ్వండి, సంభాషించే అవకాశం నీకు స్మార్ట్ ఫోన్ ద్వారా కలుగుతుంది. ప్రపంచంలో ఏ మూల ఉన్న విజ్ఞానం కూడా నువ్వు అందుకునే అవకాశం నీకు కలుగుతుంది. నువ్వు అర్థం కాని పాఠాలని అర్థమయ్యేలాగా వివరించే టీచర్లని చూసే అవకాశం నీకు స్మార్ట్ ఫోన్ ద్వారా కలుగుతుంది. నీకు అర్థం కాని క్వశ్చన్స్ని వేస్తే ప్రపంచంలో ఉండే ప్రఖ్యాత సైంటిస్టులు ఆన్సర్ ఇచ్చే అవకాశం నీకు స్మార్ట్ ఫోన్ కల్పిస్తుంది. ఇవి నేర్పం మనం, ఇవి మనము ఏ పేరెంట్ కానీ ఏ స్కూల్ కానివ్వండి, ఇది నేర్పదు. ఎందుకంటే వాళ్ళు కూడా ఎక్స్ప్లెయిన్ చేయరు కాబట్టి. ఇది నేర్పకుండా ఏం చేస్తారు? మొబైల్ ఇచ్చి వదిలేస్తారు. మొబైల్ ఇచ్చి వచ్చినప్పుడు ఏం చేస్తారు పిల్లలు? ఏం చేస్తారు? మొబైల్ వాళ్ళు కనపడేది ఏంటి? యూట్యూబ్ ఛానల్స్, ఫోన్ ఛానల్స్, పబ్జీ లాంటి గేమ్స్. వన్, ఇప్పుడు ఏమవుతుందంటే వీటన్నింటికి కూడా అట్రాక్షన్ ఎక్కువ ఉంటుంది. అందులో ఆ వయసులో ఉండే అట్రాక్షన్ అనేది వాటిని ఇది అట్రాక్ట్ చేస్తాయి. ఆ వయసులో సెక్స్ మీద ఇంట్రెస్ట్ ఉంటుంది, పూర్ణ అట్రాక్ట్ చేస్తుంది. ఆ వయసులో అడ్వెంచర్ మీద ఇంట్రెస్ట్ ఉంటుంది, పబ్జీ అట్రాక్ట్ చేస్తుంది. ఆ వయసులో ఇంకొక దాని మీద ఇంట్రెస్ట్ ఉంటుంది, ఇంకొకటి అట్రాక్ట్ చేస్తుంది. ఈ ఈ టూల్స్ తయారు చేసే వాళ్ళందరూ కూడా అండి, ఈ యాప్ తయారు చేసే వాళ్ళందరూ కూడా ఎలా అట్రాక్ట్ చేయాలనే దాన్ని సిద్ధాంతాన్ని బేస్ చేసుకుని తయారు చేస్తారు. దీని నుంచి తప్పించుకోవడానికి పేరెంట్స్ కానివ్వండి, టీచర్ కానివ్వండి, ఎలాంటి చర్యలు చేపట్టం. ఒకటి, రెండు, మొబైల్ ఇచ్చాం మనం పిల్లలకి, మనం నేర్పించాం కూడా ఒక ఇలా చదవాలి, ఇలా చూసుకోవాలి, మంచి బుక్స్ దొరుకుతాయి మొబైల్లో, మంచి వీడియోస్ ఉంటాయి, ఇవి చూసుకోవచ్చు, ఇవి చూసుకొని నేర్పించాం కూడా. అయినా కానీ ఎవ్రీ వీక్లో అట్లీస్ట్ 1 అవర్ మొబైల్ ఫ్రీ టైం గడపాలి. అట్లీస్ట్ 1 అవర్ మొబైల్ ఫ్రీ టైం. ఆ 1 అవర్ ఇంట్లో ఎవ్వరూ కూడా మొబైల్ వాడకూడదు. సార్, ఇంకొకటి యాడ్ ఆన్ చేయాలనుకుంటున్నాను ఇక్కడ. ఎట్లాగో మీరు మొబైల్ గురించి ఆల్రెడీ టెక్నికల్ దీని గురించి వచ్చేసారు కాబట్టి, సార్ ఇప్పుడు మన గ్లోబలైజేషన్ ఎరాలో అలాంగ్ విత్ ద గ్లోబలైజేషన్ అండ్ కమోడిటీస్ ఇవన్నీ పక్కన పెడితే మనం ఇంకొకటి కొత్తగా అలవాటు చేసుకున్న ఏంటి అని అంటే, గ్యాడ్జెట్ ఫ్రీక్స్ ఎందుకు అవుతున్నాము అంటే నాకు అనిపించేది ఇది మేబీ ఏంటంటే, ఒక ఇండివిజువాలిటీ, ఇండివిజువల్ సొసైటీ, ఇండివిజువలైజేషన్ అండ్ ఐసోలేషన్ ఫ్రమ్ ఎవ్రీవన్, అదొక్కటి మనం అలవాటు పడడం వల్ల కూడా ఇది దీని ప్రభావం అవుతున్నప్పుడు ఒక వ్యక్తి ఇప్పుడు తనని తాను ఎలాగ ఇలాంటి ఒక టెక్నికల్ సావి, ఇప్పుడు టెక్నికల్ లేదంటే వాడు ఈక్వల్ టు అన్ఎడ్యుకేటెడ్, అలాంటి ఒక క్రమంలో తనని తాను ఇప్పుడు అవి చూస్తున్నాం అవన్నీ పేరెంట్స్ గైడెన్స్ ఒక ఎత్తు, వాటి నుంచి కూడా వాళ్ళకి ఇలాంటి ఎవరు గైడెన్స్ లేకుండా ఎలాగ తనని తాను రక్షించుకోగలుగుతారు? ఒకటండి, ఇప్పుడు మనం అనుకుంటున్నాం కానివ్వండి మొబైల్స్ వల్లనే టెక్నికల్ సావి అవ్వడం వల్ల నష్టాలు అనుకుంటున్నాం కానివ్వండి, నేను లాభాల వైపు చూస్తాను, నేను లాభాల గురించి మాట్లాడతాను. ఈరోజు ఒక మంచి వాట్సాప్ గ్రూప్ క్రియేట్ చేసుకుంటే ఫ్రెండ్స్ అందరూ కూడా రెగ్యులర్గా మాట్లాడగలుగుతున్నారు, రెగ్యులర్గా వాళ్ళు నోట్స్ షేర్ చేసుకుంటున్నారు, నోట్స్లు షేర్ చేసుకుంటున్నారు. అలా కాదండి, ఎందుకు వస్తుంది అని అంటే, ఫస్ట్ పాయింట్, స్కూల్స్ అనేవి సోషలైజేషన్ తగ్గిపోయింది. స్కూల్లో టీచర్కు స్టూడెంట్ మధ్య బాండింగ్ అనేది మారిపోయింది, రైటా? స్కూల్లో గేమ్స్ స్పోర్ట్స్ అనేవి లేవు, అసలు గ్రౌండ్సే లేవు. సో స్కూల్లో గ్రౌండ్ కనుక ఉంటే, గేమ్స్ స్పోర్ట్స్ జరుగుతూ ఉంటే, క్రాఫ్ట్స్ అండ్ ఆర్ట్స్ జరుగుతూ ఉంటే వాళ్ళలో ఉండే క్రియేటివిటీ బయటకు వస్తుంది, వాళ్ళలో ఉండే వాళ్ళు ఒక జట్టుగా ఎలాగ మాట్లాడుకోవాలి అనే విషయాలు అనేవి తెలియకుండానే నేర్చుకుంటారు, తెలియకుండా నేర్చుకుంటారు. కానీ మనకి అపార్ట్మెంట్లో స్కూల్ నడుపుతున్నాం, వాడు స్కూల్ అయిపోయిన తర్వాత వాడిని పూర్తిగా ట్యూషన్కి పంపిస్తున్నాం,
శోషణ అయిపోయిన తర్వాత వచ్చి నిద్రపోతాడు. రిలాక్సేషన్ ఎక్కడ? ఎలా రిలాక్స్ అవ్వాలి అతను? రిలాక్స్ అవ్వడానికి బయటకు వెళ్ళడానికి స్కూల్లో గేమ్స్ ఉండవు, స్పోర్ట్స్ ఉండవు. స్కూల్ అని అనలేను సార్, సారీ టు సే దిస్. ఈ రోజులలో స్కూల్ స్కూల్ గా అనలేని పరిస్థితి. అదే నేను ఎలాగండి, ఇట్స్ లైక్ ఎ జైల్ ఫర్ దెం. కొలఫారాలు వెళ్ళిపోతుంటారు, కాల్ దెం కొలఫారాలు, మంది పిల్లలు కొలఫారాల్లో చదువుకుంటారు. వాళ్ళు ఎలా రిలాక్స్ అవ్వాలి? వాళ్ళు ఎలా రిలాక్స్ అవ్వాలి? వాళ్ళకు ఉండే స్పేస్ లేనప్పుడు రిలాక్స్ అవ్వడానికి మార్గం ఉంటే మొబైల్, మొబైల్ ఏదో ఉంటుంది. సో ఎవరిని తప్పు పట్టాలి? నేనేమంటానంటే, ఓకే ఉన్న సిచ్యువేషన్ ఇది, ఈ సిచ్యువేషన్ మనం నిందిస్తూ కూర్చుంటే పరిష్కారం దొరకదు, రైటా? అప్పుడు ఈ మొబైల్ని, ఉన్న చేతిలో ఉన్న మొబైల్ని, మనకున్న తక్కువ పట్ టైంని ఎక్కువగా ఎఫెక్టివ్గా ఎలా ఉపయోగించుకోవాలి పిల్లలు నేర్పించాలి. ఇంకా మనం అగైన్ కంబ్యాక్ టు జెండర్ సెన్సిటైజేషన్ కొద్దాం, మళ్ళీ మనం టెక్నాలజీలో వైపు వెళ్ళాం. జెండర్ సెన్సిటైజేషన్ అనేది టెక్నాలజీ కూడా అద్భుతంగా ఉపయోగపడుతున్నాను నేను. జెండర్ సెన్సిటైజేషన్ నీకు జనరల్ సెన్సిటైజేషన్ సంబంధించిన, ఇప్పుడు మనము ఒక వీడియో చూస్తున్నామండి, ఒక వీడియో క్లిప్ వస్తుంది, వీడియో క్లిప్పింగ్ రాగానే కొన్ని లక్షల మందికి వైరల్ అవుతుంది, అది నిమిషాల్లో వైరల్ అవుతుంది. అలాంటివి జనరల్ సెన్సిటైజేషన్ మీద, జనరల్ ఎడ్యుకేషన్ మీద చిన్న చిన్న వీడియో క్లిప్స్ తీసి స్టూడెంట్స్కి షేర్ చేస్తే ఒకరి నుంచి ఒకరికి ఒకరిని స్ప్రెడ్ అవుతుంది. అది అట్రాక్టివ్ తీయాలి, ఏదో పాఠాలు చెప్పినట్లు కూర్చొని కాకుండా ఒక చిన్న స్క్రిప్ట్ లాగానో చిన్న ఒక లాగానో ఒక నిమిషం రెండు నిమిషాలు కనుక వీడియోస్ కనుక తీసి కనుక చేస్తే, షేర్ చేస్తే వాట్సాప్లో కానివ్వండి, ఫేస్బుక్ గ్రూప్లో కానివ్వండి, షేర్ చేస్తే ఖచ్చితంగా ఎడ్యుకేట్ అవుతారు స్టూడెంట్స్ అది చూసి. ఒక చిన్న వీడియో క్లిప్ గుర్తొస్తుంది సార్ మీరు చెప్తూ ఉంటే. ఏంటంటే నేను ఈరోజు దాన్ని చూసాను నేను, కాబట్టి నేను ఇవాళ మాట్లాడాలనుకుంటున్నాను దాని గురించి. ఒకటి ఏంటంటే, ఒక అబ్బాయి ఉంటాడు, వాళ్ళ మదర్ ఉంటుంది ఆ ఇంట్లో. అబ్బాయి ఏం చేస్తాడంటే, వచ్చిపోయే దారిలో వెళ్తూ ఉన్న వాళ్ళందరిపైన చిన్న కాగితాల్లాగా చించేసి చిన్న చిన్న ముక్కలు చేసి అక్కడ పైన అలా వేస్తూ ఉంటాడు. ఊరికే వాళ్ళని ఏదో ఇరిటేట్ చేయడం, డిస్టర్బ్ చేయడం చేస్తూ ఉంటాడు. వాళ్ళ మదరు ఈ అబ్బాయిని కాసేపటి నుంచి గమనిస్తూ ఉంటుంది, ఏం చేస్తున్నాడా, ఎలా చేస్తున్నాడా అని. తర్వాత వాళ్ళ మదర్ బయట వచ్చి తను ఏంటి బట్టలని అది ఆరేయడానికని వచ్చి తను చూసి ఏమంటుంది, తను అబ్బాయితో మాట్లాడుతున్నట్టుగా మాట్లాడదు, ఈ ఒక విషయం తెలుసా అని అలా స్టార్ట్ చేసేస్తుంది. ఒక విషయం తెలుసా, మొన్న ఒక నేను బయటకు వెళ్తూ ఉంటే బజార్లో ఒక అబ్బాయి పాప్కార్న్స్ నా పైన ఇలా ఇసిరారు, ఇద్దరు ముగ్గురు ఉంటే ఆ పాప్కార్న్ వెళ్ళి నా తల్లో ఎక్కడో ఇరుక్కుంది వెంట్రుకల్లో అని, వాడు వచ్చి నా వెనకాల తరుముతూ వచ్చాడు. ఏంట్రా బాబు అంటే, నా పాప్కార్న్ నీ తల్లలో వెంట్రుకలు ఇరుక్కుపోయింది, అది నాకు కావాలి అని అంటున్నారు. అలాగే నన్ను ఆట పట్టిస్తున్నారు అంటే, వీడు అలాంటి ఏదైతే ఆ అమ్మాయిల్ని వాళ్ళ వచ్చిపోయే దారిలో వాళ్ళు ఎవరినైతే ఇరిటేట్ చేస్తున్నాడో వాడు ఒక క్షణంగా అట్లా ఆగి ఏం చేశాడు, ఏంటమ్మా ఏం జరిగిందని తెలుసుకొని అప్పుడు ఆ యాక్ట్ ఏదైతే చేస్తున్నాడో దాన్ని ఆపేశాడు వాడు మొత్తంగా. అంటే ఇది కరెక్ట్ వే ఆఫ్ వాళ్ళకి టీచింగ్. జెండర్ సెన్సిటైజేషన్ లో ఈవెన్ చాలా ఆల్మోస్ట్ ఒక 10 ఏళ్ళుగా చెప్తుంది టాక్ టు బాయ్స్ అని. దిస్ ఈస్ పార్ట్ ఆఫ్ టాక్ టు బాయ్స్ క్యాంపెయిన్, ఇది యాక్చువల్గా జరుగుతున్నది. సో మనం ఎంతసేపటికి కూడా ఆడపిల్లలకే చెప్తున్నాం, మగపిల్లలు కూడా చెప్పండి. అఫ్ కోర్స్ అది మగపిల్లలకే చెప్పాలి మేడం, ఎందుకంటే ఇప్పుడు ఆడపిల్లలు మగపిల్లల పైన అత్యాచారాలు చేయట్లేదు, ఆడపిల్లలు మగపిల్లల పైన దాడులు చేయట్లేదు, మగపిల్లలు ఆడపిల్లపై ఆడపిల్లలపై దాడులు చేస్తున్నారు, అంటే ఆధిపత్యం చూపిస్తున్నారు. కాబట్టి మనం ఎడ్యుకేట్ చేయాల్సింది మగపిల్లల్ని, అమ్మాయితో ఎలా ప్రవర్తించాలి, అమ్మాయిని వ్యక్తిగా ఎలా గౌరవించాలి, అమ్మాయికి కూడా ఇష్టాయిష్టాలు ఉంటాయి, అమ్మాయికి కూడా హక్కులు ఉంటాయి అనే విషయాన్ని చిన్నప్పటి నుంచి మగపిల్లలకి మనం నేర్పిస్తే ఆడపిల్లల గురించి మనం భయపడాల్సిన అవసరమే రాదు. రైట్, ఎగ్జాక్ట్లీ. అంటే చాలాసార్లు ఏమనుకుంటారంటే, ఇది ఈ ఇటువంటి చెప్పడం వల్ల కానివ్వండి. హలో, కాల్ వచ్చినట్టుగా ఉంది మనకు. హలో, హలో మేడం, చెప్పండి. మేడం, నేను ఒక సజెషన్ చేయాలనుకున్నాను, పనికి వస్తే వాడుకోండి. ప్లీజ్ చెప్పండి. మీరు ఎవరు సార్, ఎక్కడి నుంచి మాట్లాడుతున్నారు? పిల్లల గ్యాడ్జెట్స్ ఇచ్చేటప్పుడు గూగుల్లో పిల్లల ఏజ్ ను మనం సెట్ చేసి వాళ్ళకు గ్యాడ్జెట్స్ ఇస్తే, స్కూల్ పిల్లలందరూకి అదే సెట్ చేసి ఇచ్చామనుకోండి, వాళ్ళకు ఉపయోగకరంగా ఉంటుంది. నెక్స్ట్ అంటే వికీపీడియా, ఎన్సైక్లోపీడియా లాంటి వెబ్సైట్లకు మాత్రం వాళ్ళు ఏమైనా ప్రశ్నించినా అవి కరెక్ట్ గా చెప్తాయి. ఇంకొక విషయం వచ్చేసి ఏంటి మేడం, తల్లిదండ్రులు చనిపోయినా సరే ఒకసారి గూగుల్కి అమౌంట్ పే చేస్తే అకార్డింగ్ టు పిల్లగాని ఏజ్ కు గూగుల్ పిల్లగాన్ని తీర్చిదిద్దుతుందని నా అభిప్రాయం. గూగుల్ మీన్స్ ఎనీ వెబ్సైట్, ఐ మీన్ బ్రౌజింగ్ వెబ్సైట్, ఐ మీన్, దాన్ని పేరెంట్ కంట్రోల్ అంటారండి. చాలా సార్లు పేరెంట్ కంట్రోల్స్ అనే కొన్ని పేరెంట్ కంట్రోల్స్ అంటారు వాటిని. పేరెంట్ కంట్రోల్స్ సార్లు మనం సిస్టమ్ ఫోన్ లో కంట్రోల్ చేసి ఇవ్వకూడదు మేడం. గూగుల్లో మనం రిజిస్ట్రేషన్ చేసుకునే అబ్బాయి, ఐ మీన్,
ఈ మొబైల్ వాడే వ్యక్తి వయసు అని మనం సెట్ చేసి ఆ మొబైల్ పిల్లలందరికీ అన్ని మొబైల్స్ ఇచ్చేయండి. అదేనండి, ఒక్క నిమిషం సార్, మీరు చెప్పేది మాకు అర్థమైంది. వాటిని పేరెంట్ కంట్రోల్స్ అంటారు. అంటే మీరు చేస్తున్నప్పుడే ఇస్తున్నప్పుడే మీరు అక్కడ పేరెంట్ కంట్రోల్ పెట్టాలా లేదా అనేది ఒక ఆప్షన్ ఉంటుంది. ఆప్షన్ కొన్ని సాఫ్ట్వేర్ డెవలప్ డౌన్లోడ్ చేసుకోవచ్చు, కొన్ని సాఫ్ట్వేర్ లేకుండా జస్ట్ డైరెక్ట్గా పేరెంట్ కంట్రోల్ కూడా వెళ్ళచ్చు. అందులో మీ పిల్లాడి డేట్ ఆఫ్ బర్త్ వేస్తే, అందులో వేస్తే వాళ్ళ ఆ ఏజ్ గ్రూప్కి ఏదైతే ఉంటుందో డిఫాల్ట్ దానికి సంబంధించినవి మాత్రమే వీడియోస్ కానీ ఏవైనా వస్తాయి. ఆ కంటెంట్ మాత్రమే అందులో ఓపెన్ అవుతుంది. అంటే మోస్ట్లీ ఇది యూట్యూబ్కే పనిచేస్తుందండి, బట్ ఇవాళ ప్రాబ్లం యూట్యూబే కాబట్టి మనకు యూట్యూబ్కి పేరెంట్ కంట్రోల్ పెట్టుకోవచ్చు. వేరే వేరే వాటికి సాఫ్ట్వేర్స్ ఉంటాయి, యూట్యూబ్ మాత్రం డైరెక్ట్గా పేరెంట్ సాఫ్ట్వేర్స్ ఆర్ డిఫరెంట్. అయితే సమస్య ఏంటంటే పిల్లలు ఇప్పుడు మనకేంటంటే అండి, మనం ఒక సొసైటీలో ఎట్లా ఉన్నామంటే పిల్లలు మోర్ టెక్స్ అవి దాన్ పేరెంట్స్. ఇవాళ మీకు చాలా మంది పిల్లలు వాళ్ళ అమ్మలు నాన్నలు ఇంకా మామూలు పాత ఫోన్ వాడుతుంటారు, పిల్లలు స్మార్ట్ ఫోన్ వాడతారు. సో చాలా మంది మనది మనం మర్చిపోకూడదు, మన సొసైటీ ఎట్ ద ఎండ్ ఆఫ్ ద డే ఇల్లిటరేట్ సొసైటీ, అన్ఎడ్యుకేటెడ్ సొసైటీ. ఎందుకంటే పెద్దవాళ్ళు అడల్ట్స్లో 50% మంది చదువుకోలేదు. ఇప్పుడు పిల్లల్లో కూడా 30% మంది ఇంకా చదువుకోవట్లేదు, స్కూల్లో ఎన్రోల్ అవ్వట్లేదు, రైట్? సో మనం ఎంతన్నా చెప్పుకొని ఇప్పటికీ 30% పిల్లలు ఇంకా స్కూల్లో ఎన్రోల్ అవ్వట్లేదు. అయిన వాళ్ళల్లో కూడా 7th-8th డ్రాప్అవుట్స్ ఎంతమంది ఉంటున్నారో మనకు తెలుసు. సో కాబట్టి ఏమవుతుందంటే ఈ ఈ కంట్రోల్స్ పెట్టగలిగే శక్తి చాలామంది తల్లిదండ్రులకు ఉండదు. ఉంటే కూడా వాళ్ళకి వాళ్ళ పిల్లలు దాన్ని బ్రేక్ చేయగలుగుతారు కొంచెం పెద్ద అయితే. సో అంటే రైట్ అండి, కంట్రోల్ ఇంతకుముందు లాగానే ఇప్పుడు మనం మాట్లాడుకున్నాం అమ్మాయితో మాట్లాడద్దు లేదా అబ్బాయితో మాట్లాడదని ఒక కంట్రోల్ పెడితే ఎలాంటి వస్తుందో, సో ఇక్కడ కూడా అదే జరుగుతుంది. ఎప్పుడు కూడా కంట్రోల్ కరెక్టే, కానీ మీరు యాజ్ ఏ మొత్తంగా జీవన విధానంలో భాగంగా చేయాలి. మీరు మొదటి రోజే కాదు, ఇవాళ చాలా మిడిల్ క్లాస్ ఇళ్లలో నేను చూస్తాను అమ్మలు నాన్నలు ల్యాప్టాప్లు బెడ్రూమ్లో పట్టుకెళ్తారు. పట్టుకెళ్ళినప్పుడు కొడుక్కి మీరు ఫోన్ బెడ్రూమ్ పట్టుకెళ్ళొద్దని చెప్పలేరు. బట్ ఐ నో హౌజెస్ వేర్ ఎవ్రీ వన్ లీవ్స్ ఆల్ ద గ్యాడ్జెట్స్ ఇన్ ద హాల్ అండ్ గో టు దేర్ బెడ్రూమ్స్ బై 10 o'clock ఆర్ 11 o'clock, వాట్ ఎవర్ టైమ్. బెడ్రూమ్స్ షుడ్ బి గ్యాడ్జెట్ ఫ్రీ అని చెప్పు. అంటే పెద్ద పెద్ద ఇల్లు ఉంటున్నాయండి, బెడ్రూమ్లోనే టీవీ ఉంటుంది, బెడ్రూమ్లో ల్యాప్టాప్ ఉంటుంది, బెడ్రూమ్లో ఫోన్ ఉంటుంది. ఇంకా గ్యాడ్జెట్ నుంచి ఎక్కడ తప్పించుకుంటారు వాళ్ళు? అమ్మ నాన్నే తప్పించుకోకపోయిన తర్వాత పిల్లలు ఎక్కడ తప్పించుకుంటారు? అంటే అవి ఆ చదువుకున్న తల్లిదండ్రులు, పెద్ద ఇల్లు ఉన్న చదువుకున్న తల్లిదండ్రులు ఈ పని చేయట్లేదు. సో అసలు చదువురానే తల్లిదండ్రులు ఇవాళ చేరి, ఇవాళ వర్కింగ్ క్లాస్ పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళందరూ మీరు అన్నారు కదా ఎందుకు గుణిస్తున్నారని, ఏడుస్తారు, కొడతారు అమ్మల్ని. కొడితే అమ్మలు నాకు తెలుసు వాళ్ళు చిన్న చిన్న పనులు చేసుకునే వాళ్ళు, అప్పులు తీసుకొచ్చి పిల్లలకు 10,000-15,000 పెట్టి ఫోన్లు కొనిస్తారు. సో అమ్మల్ని, ఎందుకంటే అమ్మల్ని కొట్టడం అలవాటు కదా, నాన్న కొడతాడు చూసి నేర్చుకోవడం. అందుకే అంటే అసమాన కుటుంబాల్లోంచి సమానత్వం రాదు. ఇప్పుడు అమ్మని కొడుతుంటే రోజు, నాన్న తాగొచ్చి అమ్మని కొడుతుంటే రోజు చూస్తూ పెరిగిన పిల్లడికి అమ్మాయిని కొట్టకూడదనే విషయం అర్థం కాదు, ఎప్పటికీ అర్థం కాదు. అండ్ దట్ ఈస్ వే ఆఫ్ లైఫ్ అనుకుంటాడు. ఈ థింగ్ దట్ ఈస్ హిస్ రైట్, దట్ ఈస్ వే ఆఫ్ లైఫ్ అనుకుంటాడు. రైట్ కూడా అది వే ఆఫ్ లైఫ్, జీవితం ఇలాగే ఉంటుంది అనుకుంటారు. ఆ ఇంట్లో పెరిగిన ఆడపిల్లలు ఏమనుకుంటారంటే వాళ్ళు మన కొట్టడం సహజం అనుకుంటారు. సో ఇది అంటే మనము మనమే అసమానంగా ఉండి కుటుంబాల్లో పిల్లల్ని సమానంగా ఉండాలంటే సాధ్యం కాదు. ఇంకొకటి, ఇది ఒకటి, ఇది ఒక క్లాస్లో. ఇంకొక చోట జెండర్ ఈక్వాలిటీ గురించి మాట్లాడతారు, వాళ్ళు క్లాస్ అండ్ కాస్ట్ ఈక్వాలిటీ గురించి మాట్లాడరు. అమ్మాయి అబ్బాయి సమానం అంటారు, కానీ మన వాచ్మెన్ మనతో సమానం కాదు, మన దగ్గర పనిచేసేవాడు మనతో సమానం కాదు, మన కులం గొప్పది ఇంకో కులం తక్కువది. అంటే సమానత్వ భావన అనేది అన్నిట్లో సమానంగా ఉండాలి. నీకు ఇందులో సమానంగా ఉండాలి, అందులో సమానంగా ఉండాల్సిన అవసరం లేదు అని పిల్లలకి చెప్తే వాళ్ళకి అర్థమవుతుంది, ఐ కెన్ మ్యానిపులేట్ అనుకుంటారు. బికాస్ దే హావ్ సీన్ వాళ్ళ పేరెంట్స్ మ్యానిపులేట్ చేయడం చూస్తున్నారు కాబట్టి వీళ్ళు కూడా మ్యానిపులేషన్కి అలవాటు పడతారు. ఐ థింక్ అది సమస్య మనకు. ఓకే, థ్యాంక్ యూ మ్యామ్ అండ్ థ్యాంక్ యూ సార్ ఫర్ కమింగ్ ఓవర్ అండ్ గివింగ్ సచ్ ఎ వండర్ఫుల్ ఇన్సైట్స్ టు ఆల్ అవర్ స్టూడెంట్స్. హోప్ ఐ థింక్ యూ ఆల్సో వాంటెడ్ టు సీ ద చేంజ్ ఇన్ ద సొసైటీ అండ్ యూ బీ ద చేంజ్ యూ వాంటెడ్ టు సీ ఇన్ ద సొసైటీ. ఐఎమ్ షూర్ యూ విల్ మేక్ ఇట్ అండ్ దెర్ విల్ బీ వన్ డే దట్ వీ విల్ ప్రౌడ్లీ సే దట్ ఆర్ సొసైటీ ఈజ్ అట్ పీస్. Thank you one and all. Thank you. Thank you.